އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރްޙަބާ ދަންނަވަން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދޭ ޚާއްޞަ ޕްރޮގްރާމަކީ މޭ މަހުގެ 15 ވަނަ ދުވަހު ކޮންމެ އަހަރަކުވެސް މި ފާހަގަކުރާ ބައިނަލްއަޤްވާމީ ޢާއިލާތަކުގެ ދުވަހާ ގުޅިގެން ގެނެސްދޭ ޚާއްޞަ ޕްރޮގްރާމް. މި ދުވަސް ފާހަގަކުރުމުގެ ބޭނުމަކަށް ވެގެން މި ދަނީ ޢާއިލީ ގުޅުމުގެ މުހިއްމުކަން ބުނެދިނުމާ އަދި ހަމަ ޢާއިލީ ގުޅުންތައް ހަރުދަނާކުރުމަށް މުޖްތަމަޢު ހޭލުންތެރިކުރުމުގެ ގޮތުން އަޅުމެންގެ މި ޕްރޮގްރާމްގެ ވެސް މަޤްޞަދަކީ މީ. އަދި މި ޕްރޮގްރާމްގަ މި މަޢުލޫމާތުގެ އިތުރުން އަދި ޢާއްމުކޮށް ޢާއިލީ ގޮތުން މި ދިމާވާ މައްސަލަތަކާ އަދި ހަމަ ޢާއިލީ ގުޅުންތައް ދެމެހެއްޓުމަށް ކުރެވިދާނެ ކަންތައްތަކަށް ވެސް އަޅުމެންގެ މި ޕްރޮގްރާމްގަ ބަލާލާނަން. އަޅުގަނޑާ އެކީގަ ވަރަށް ޚާއްޞަ ތިން ބޭފުޅަކު މި މައުޟޫޢަށް ހަމަ ވާހަކަ ދައްކާލުމަށްޓަކާ އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. އަޅުގަނޑާ އެންމެ ގާތުން އިޖްތިމާޢީ އަދި ޢާއިލީ ތަރައްޤީއާ ބެހޭ ވުޒާރާގެ ފަރާތުން ލީޑް ސޯޝަލް ސަރވިސް ވަރކަރ އަކްރަމް ހުސެން އަދި ފެމިލީ ޕްރޮޓެކްޝަން އޮތޯރިޓީގެ ފަރާތުން އާއިޝާ އިބްރާހިމް، ޑިރެކްޓަރ ކޯޑިނޭޝަން އެންޑް މޮނިޓަރިން ޑިޕާޓްމަންޓް އަދި ހަމަ އޭގެ އިތުރަށް މި ދާއިރާއިން މަސައްކަތް ކުރައްވާ އެންޖީއޯއެއް ކަމަށްވާ ދި ހެޕިނަސް ކްލަބްގެ ފަރާތުން މުޙައްމަދު ޝިހާބް، ޗީފް ހެޕިނަސް އޮފިސަރ. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް މަރްޙަބާ އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމަށް. އަދި ހަމަ ދުވަހުގެ ތަހުނިޔާ ވެސް ކިޔާލަން އަދި ހަމަ އަޅުމެންގެ ބެލުންތެރިންނަށް ވެސް މި ދުވަހުގެ ތަހުނިޔާ އަޅުގަނޑު އަރިސް ކުރަން. ފުރަތަމަ ހަމަ މި ވުޒާރާގެ މަސައްކަތްތަކަށް ޖެހިލާނަން. ވުޒާރާގެ ނަމުގަ ވެސް މިހާރު ހަމަ އެބަ ހިމެނިގެންދޭ ޢާއިލީ ތަރައްޤީއާ ބެހޭ މި ބައި. އަޅުމެންނަށް މި ފެނިގެންދަނީ ހަމަ މިކަމަށް ދެއްވާ އިސްކަން. ކޮބާތޯ މި ޢާއިލީ ތަރައްޤީއާ ބެހޭ މި މެންޑޭޓްގެ ދަށުން ކޮންކަހަލަ މަސައްކަތްތަކެއްތޯ ވުޒާރާއިން ޚާއްޞަ އިސްކަމެއް ދީގެން މި ކުރައްވަނީ؟ ޝުކުރިއްޔާ އިނގޭތޯ. ދެން މައިގަނޑު ގޮތެއްގަ އިޖްތިމާޢީ އަދި ޢާއިލީ ތަރައްޤީއާ ބެހޭ ވުޒާރާގެ އިޚްތިޞާޞް ތެރޭގަ ހިމެނިގެން އަޅުމެންގެ މަސައްކަތްތައް ތަރުތީބު ކުރެވިފަ މި ވަނީ މުޖްތަމަޢުގެ ނާޒުކު ހާލަތްތަކުގަ ދިރިއުޅެމުންދާ ފަރާތްތަކަށް، ޚާއްޞަކޮށް އަންހެނުންނާ ކުޑަކުދިންނާ އުމުރުން ދުވަސްވީ މީހުންނާ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް. މިދެންނެވި ފަރާތްތަކުގެ މަސައްކަތްތައް ނުވަތަ ޒިންމާތައް އަޅުމެންނާ މަތި ކުރަވާފައިވާ އިރު، އަޅުމެން މި މަސައްކަތް ކުރުމުގަ މައިގަނޑު ތިން އަމާޒަކަށް އަޅުމެން މި ވާސިލުވާން މަސައްކަތް ކުރަނީ. އެގޮތުން މިދެންނެވި ފަރާތްތަކުގެ ރައްކާތެރިކަމާ ގުޅިގެން އަޅުމެންނަށް ހުށަހެޅޭ މައްސަލަތަކުގަ އެ ފަރާތްތަކަށް ބޭނުންވާ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކައި ކުރަންޖެހޭ މަސައްކަތް އެބަ ކުރަން. އަދި އޭގެ އިތުރުން މިދެންނެވި ފަރާތްތަކަށް ދިވެހި ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީންނާ އަދި މިނިސްޓްރީގެ އިޚްތިޞާޞްގެ ތެރޭގަ ހިމެނޭ މަސައްކަތްތަކާ ގުޅުން ހުރި ދިވެހިރާއްޖެ ބައިވެރިވެފައިވާ ބައިނަލްއަގްވާމީ މުއާހަދާގެ ތެރެއިން އެ ފަރާތްތަކަށް އެ ލިއްބައިދޭ ހައްގުތަކާ އަދި އޭގެ އިތުރުން މިދެންނެވި ފަރާތްތަކާ ގުޅޭ ގޮތުން ދިވެހިރާއްޖޭގަ މިހާރު ތަސްދީޤު ކުރެވިފަ އަމަލު ކުރަމުންދާ ގާނޫނުތަކުން އެ ފަރާތްތަކަށް އެ ލިއްބައިދޭ ހައްގުތައް ކަށަވަރުކޮށް، ޕްރޮމޯޓް ކުރުމަށްޓަކައި ކުރަންޖެހޭ މަސައްކަތްތަކެއް އަޅުމެން އެބަ ކުރަން. އަދި ހަމަ އެއާ އެކުއެކީގަ މިދެންނެވި ފަރާތްތައް ބާރުވެރި ކުރުމަށްޓަކައި އެ ކުރަންޖެހޭ މަސައްކަތްތައް ތަރުތީބު ކުރެވިފައި އިންތިޒާމެއްގެ ތެރެއިން ވެސް އަޅުމެން މިނިސްޓްރީގެ ފަރާތުން އެބަ ކުރިއަށް ގެންދަން. ދެން ޖުމްލަކޮށް ތި ފާހަގަކުރިހެން މި ޢާއިލީ ތަރައްޤީއަށް އަޅުމެންނަށް ކުރެވޭ މަސައްކަތްތަކަށް ބަލާއިރު، މިނިސްޓްރީގެ އިޚްތިޞާޞް ތެރޭގަ ހިމެނޭ އެންމެ މުހިއްމު އެއް ޒިންމާއަކީ ޢާއިލީ ގުޅުންތައް ހަރުދަނާ ކުރުމާ ބަދަހި ޢާއިލާއެއް ބިނާ ކުރުމަށްޓަކާ ގައުމީ ފެންވަރުގަ އެ ނިޒާމް ނުވަތަ ސިޔާސަތު ކަނޑައަޅާ އެ ސިޔާސަތުތައް ތަންފީޒު ކުރުމަށްޓަކައި އެ ކުރަންޖެހޭ މަސައްކަތްތައް ކުރުން. ދެން މީގެ އިތުރުން ޢާއިލީ ގުޅުންތައް ބަދަހިކޮށް، ބަދަހި ޢާއިލާތަކެއް އެކުލަވާލުމަށްޓަކާ މި ތަފާތު އެކި އެކި ޕްރޮގްރާމްތައް މި ސެންޓްރަލީ އަދި އަތޮޅު ތެރޭގަވެސް އެކި އެކި ޕްރޮގްރާމްތައް ހިންގުމަށްޓަކާ މި ދާއިރާގަ މަސައްކަތް ކުރާ އަމިއްލަ ޖަމިއްޔާ ޖަމާއަތްތަކާ ސަރުކާރުގެ އެކި މުއައްސަސާތަކާ ގުޅިގެން އެ މަސައްކަތް ތަންފީޒު ކުރުމުގެ މަސައްކަތްވެސް އެބަ ކުރަން. ދެން އޭގެ އިތުރުން ޢާއިލީ ތަރައްޤީއަށް މިނިސްޓްރީގެ ފަރާތުން ކުރެވޭ އެންމެ މުހިއްމު މަސައްކަތަކީ، އަޅުމެންގެ ޒިންމާ ތެރޭގަ ހިމެނޭ ކުރެވޭ އެންމެ މުހިއްމު މަސައްކަތަކީ، ހަވާސާވެފަ ތިބި ފަރާތްތައް ނޫނިއްޔާމުން މުޖްތަމަޢުގަ ޢާއްމު އިޖްތިމާޢީ ހާލަތަށްވުރެ ދަށު މިންގަނޑެއްގަ މި ދިރިއުޅެމުންދާ ޢާއިލާތައް އަޅުމެންގެ އެކި އެކި ޕްރޮގްރާމްތަކުން އެބަ ދެނެގަނެވޭ. އެހެންވީމަ މިދެންނެވި ފަރާތްތައް އަބުރުވެރި ދިރިއުޅުމަށް ގެންދިއުމަށްޓަކާ އަޅުމެންގެ އެކި އެކި މުޖްތަމަޢުގެ ތެރޭގަ ހުރި ފުރުޞަތުތަކާ އަދި ސަރުކާރުގެ ނިޒާމް ތެރެއިން އެބޭފުޅުންނަށް ހުރި އިޤްތިޞާދީ ގޮތުން ބާރުވެރި ކުރުމަށް ކަމުގަ ވީ ނަމަވެސް، އަދި އިޖްތިމާޢީ ގޮތުން ބާރުކުރުމަށް ހުރި ފުރުޞަތުތައް ވެސް އެ ފަރާތްތަކަށް ކިޔާދީ، އެކަންކަމަށް މަގުފަހި ކުރުމަށްޓަކާ އެ ކުރަންޖެހޭ މަސައްކަތްތައް ވެސް އަޅުމެން މިނިސްޓްރީގެ ފަރާތުން އެބަ ކުރިއަށް ގެންދަން. ދެން ހަމަ އެއާ އެއްކޮށް މި ދެންނެވިހެން ޢާއިލީ ތަރައްޤީއަށް އަޅުމެން މަސައްކަތް ކުރާއިރު، ހުށަހެޅޭ މައްސަލަތަކު ހިމެނޭ ފަރާތްތަކަށް އެ ބޭނުންވާ އެކި އެކި ނަފްސާނީ އިޖްތިމާޢީ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ އަދި ކައުންސިލިން ސަރވިސަސް ފޯރުކޮށްދިނުމަށްޓަކާ އެ ކުރަންޖެހޭ މަސައްކަތްތައް ވެސް އަޅުމެންގެ ޒިންމާ ތެރޭގަ ހިމެނޭ. ހަމަ ވުޒާރާ އެކު އެކީގަ ފެމިލީ ޕްރޮޓެކްޝަން އޮތޯރިޓީން ހަމަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރައްވާ. އަޅުމެންނަށް އަބަދުވެސް ސޯޝަލް މީޑިއާ ބަލާލާއިރުވެސް އެކި ކަހަލަ ތަފާތު ހިސާބުތައް ހިއްސާކުރުމާ މި ހެދޭ އެކި އެކި ދިރާސާތަކުގެ ވާހަކަ ވަރަށް ބޮޑަށް ދެކެވޭ. ކޮބާތޯ ފެމިލީ ޕްރޮޓެކްޝަން އޮތޯރިޓީން މި ދާއިރާއިން ކޮންކަހަލަ މަސައްކަތްތަކެއްތޯ މި ކުރައްވަނީ؟ ޝުކުރިއްޔާ އިނގޭތޯ. މި ފެމިލީ ޕްރޮޓެކްޝަން އޮތޯރިޓީއަކީ 2012 ވަނަ އަހަރު ގެވެށި އަނިޔާ ހުއްޓުވުމުގެ ގާނޫނު ވުޖޫދުވުމާ އެއްކޮށް، މި ގާނޫނުގެ 52 ވަނަ މާއްދާއިން އުފެދުނު ވުޒާރާއެއް. ދެން އަޅުމެންގެ އެންމެ މުހިއްމު އެއް މަގްސަދަކީ ގައުމީ ލެވެލްގަ މި ގެވެށި އަނިޔާގެ މައްސަލަތަކާ ގުޅިގެން ކުރަން ހުރި ކަންކަން ކުރުން، އޭގެ ތެރޭގަ ސިޔާސަތުތައް ކަނޑައެޅުމާ، މި ހިދްމަތްދޭ ފަރާތްތައް ތަމްރީން ކުރުން، އޭގެ އިތުރުން ހަމަ މި އާއްމުން ހޭލުންތެރިކުރުމުގެ ކަންކަން ވެސް ހިމެނޭ. ދެން އަޅުމެން އަމަލީ ގޮތުން މައްސަލަތަކުގަ މަސައްކަތެއް ނުކުރަން. އެހެންނަމަވެސް، އަޅުމެންނާއެކު އެންމެ ގާތުން މަސައްކަތް ކުރާ އެއް ސްޓޭކް ހޯލްޑަރ އެއީ މިނިސްޓްރީ. ދެން ހަމަ އެއާއެކު ފުލުހުންނާއެކު ވެސް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވޭ. އަނިޔާ ލިބޭ ފަރާތްތަކަށް އެންމެ ރަނގަޅު ހިދްމަތް ފޯރުކޮށްދިނުމުގެ ގޮތުން މި ދެންނެވި ފަރާތްތަކުގެ ހިދްމަތުގެ ފެންވަރު ރަނގަޅު ކުރުމަށް. ޝިހާބްގެ މަސައްކަތްތަކަށް ބަލާލާއިރުގަ ހަމަ ވަރަށް ގާތުން، މި އާއިލާތަކާ ވަރަށް ގާތުން އެބަ މަސައްކަތް ކުރޭ. ވަރަށް ގިނަ ބޭފުޅުންގެ ވާހަކަތައް ހަމަ އަޑުއިވި، ވަރަށް ގިނަ ކަންކަމަށް ހައްލު ހޯދުމަށް މަސައްކަތް ކުރައްވާ ޖަމިއްޔާއެއް ގޮތުގަ އަޅުމެންނަށް މި ފާހަގަކުރަނީ. ކިހިނެއްތޯ މި އާއިލީ ތަރައްގީއާ އާއިލީ ގުޅުމުގެ ވާހަކަ ދައްކާއިރު ކޮބާތޯ މި ޝިހާބްގެ އެންޖީއޯގެ ފަރާތުން ކޮންކަހަލަ މަސައްކަތްތަކެއްތޯ މި ކުރައްވަނީ؟ އަޅުގަނޑުމެން މި ކުރާ އެއްކަމަކީ، ހެޕިނެސް ކްލަބްގެ ފަރާތުން ކުރާ އެއްކަމަކީ، އަޅުގަނޑުމެންގެ ޕޮޑްކާސްޓް އިނގޭތޯ. ހަފްތާއަކު އެއްފަހަރު މި ގެނެސްދޭ ޕޮޑްކާސްޓް. މީގަ އަޅުގަނޑުމެންނަށް ތަފާތު ފަރާތްތަކާ ބައްދަލުވެ ދެކެވިފަ ހުރި ވާހަކަތަކަށް ބަލާއިރުގަ، ދުޅަހެޔޮ މުޖްތަމައެއްގަ އުފާވެރި އާއިލާއެއް ބިނާކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަންޖެހިފައި އެންމެ މުހިއްމު ދެކަމެއް ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރުން އެއްކަމަކީ، ކުޑައިރު ދަރިފުޅުގެ ކަންތައްތައް ބެލެހެއްޓުމުގެ މަންމަގެ ހާޒިރީގެ މުހިއްމުކަން. މަންމަ ދަރިފުޅު ގާތުގަ ހުރުން. މިހާރު މިސާލަކަށް ދަންނަވާކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް މިހާރު ކޮންމެ މީހަކުވެސް މިއުޅެނީ، ކޮންމެ އާއިލާއެއްވެސް މިއުޅެނީ ވަރަށް އަވަދިނެތި. މަންމަވެސް ބައްޕަވެސް އެންމެން ވަރަށް އަވަދިނެތި މިއުޅެނީ. އެހެންވީމަ ދަރިންނަށް ދޭނެ ވަގުތު ވަރަށް ކުޑަ. އެހެންނަމަވެސް އެ ވަގުތު މި ކޮލިޓީ ޓައިމްގެ ގޮތުގަ ދަރިންނަށް ދިނުމުގެ މުހިއްމުކަން، އަދި ދަރިފުޅުގެ އަޑުއަހާ މީހަކަށް މަންމަވުން، ދަރިފުޅާއެކު ވާހަކަދައްކާ މީހަކަށް މަންމަވުން، ދަރިފުޅަށް އިތުބާރު ކުރާ މީހަކަށް މަންމަވުން. ދެން އަދި ހަމަ އެއާއެކު އަޅުގަނޑަށް މި އަޅުގަނޑުމެންގެ ޕޮޑްކާސްޓެއްގެ ތެރެއިން ދަސްވި ވަރަށް މުހިއްމު ކަމެއް އެއީ، ސައީދު އަޙްމަދު، އަޅުގަނޑުގެ ރަޙްމަތްތެރި ސައީދު އަޙްމަދު އެ ޕޮޑްކާސްޓެއްގަ ވިދާޅުވި، ތިމަންނަމެން ސްކޫލުގަ ތިމަންނަ ކުދިން ކާރިއަކު ނުބުނަމޭ މުދައްރިސުންނަށް އިޙްތިރާމް ކުރާށެކޭ. އިނގޭތޯ؟ ތިމަންނަ މުދައްރިސުން ކާރި ބުނަމޭ ކުދިންނަށް އިޙްތިރާމް ކުރާށޭ. އެ ވަރަށް މުހިއްމު ވާހަކައެއް ދެއްތޯ؟ މާނަޔަކީ، އަޅުގަނޑުމެންގެ ދަރިން ދަސްކުރަނީ އަޅުގަނޑުމެންގެ ފުށުން. އެހެންވީމަ އަޅުގަނޑުމެންގެ ދަރިންނަށް އަޅުގަނޑުމެން ކަމެއް ދަސްކޮށްދޭން ބޭނުންވާ ކަމަށް ވަންޏާ، އެކުދިންނަށް އެކަން ތަގުރީރު ކުރުމުގެ ބަދަލުގަ އަޅުގަނޑުމެން އެކުދިންނަށް އެކަން ދައްކަން. އެހެންވީމަ، މައިންބަފައިން ވެސް ދަރިންނަށް އިޙްތިރާމް ކުރަންވީ، އެކުދިންނަށް ކަމޭހިތަންވީ، އޭރުން އެކުދިން ބޮޑެތިވެގެން އަންނާނީ އަޅުގަނޑުމެން މިއެދޭ ކަހަލަ ހަރުދަނާ ޝަޚްޞިއްޔަތުތަކެއްގެ ގޮތުގަ ދެއްތޯ؟ ހަމަ އެއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ މިދެންނެވި މަންމަގެ ހާޒިރީގެ ތަންކޮޅުގަ އަޅުގަނޑު ހަމަ މި ދެތިން ދުވަހެއްގެ ތެރޭގަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ދައްކަމުންދާ އެއް ވާހަކަ މީ، ހިތުގަ ނުޖެއްސުން. އިނގޭތޯ؟ ދަރިފުޅު ހިތުގަ ނުޖެއްސުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ، ހިތުގަ ޖައްސާ ކަމަށް ވަންޏާ، އެ ދަރިފުޅު އެތަނުން ހުންނާކަށް ބޭނުމެއް ނުވާނެ. އެ ދަރިފުޅަށް ކާރި މަންމަ ދައްކާ ވާހަކަ، ބައްޕަ ދައްކާ ވާހަކަ އަޑުއަހާކަށް ބޭނުމެއް ނުވާނެ. އަޑު އިވިދާނެ، އެކަމަކު އަޑެއް ނުއެއް އަހާނެ. އެއީ، އެ ވާހަކަ އަޑުއިވޭ ކޮންމެ ފަހަރަކު، އެކަން ހަނދާންވާ ކޮންމެ ފަހަރަކު، މިސާލަކަށް ނަމާދަށް ފޮނުވަން ވެގެން ނުވަތަ ގުރުއާން ކިޔަވަން ވެގެން އަޑުގަދަކޮށް ހަޅޭއްލަވާ ބިރުދައްކާ އެކަން ކުރުވަނީ. އެހެންކަމަށް ވަންޏާ ގުރުއާން ކިޔަވަން ޖެހޭ ކޮންމެ ފަހަރަކު، ނަމާދަށް މިސްކިތަށް އަރަން ޖެހޭ ކޮންމެ ފަހަރަކު، އެ ކުއްޖާއަށް އެކަން ވަނީ ބޮޑު ތަކްލީފަކަށް، ވަރަށް ބޮޑު ހިތްދަތިކަމަކަށް. އެހެންވީމަ، މި އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންނަށް މިހާތަނަށް މި ފެނިފަހުރި ތަނުގަ އެންމެ ކާމިޔާބު ކުދިން އުފައްދާފަ ތިބި މައިންބަފައިން އެކުދިންނަށް މިނިވަންކަން ދޭ، އެކުދިންނަށް އިތުބާރު ކުރޭ، އަދި އެކުދިންނާއެކު ކުޅިވަރު ކުޅޭ. މިސާލަކަށް، އެއްބޭފުޅަކު ވަރަށް އުފަލާއެކު ހަނދާން ކުރާ ކަމެއް އެއީ، އެ މަންމަމެން ބައްޕަމެންނާއެކު ގަނޑުފިއްލާ ކުޅުނު ހަނދާން. އެހެންވީމަ، މިކަހަލަ ވަރަށް ގިނަ ވާހަކަތައް އެބަހުރި އިނގޭތޯ. އެހެންވީމަ، އަޅުގަނޑުގެ މުހިއްމު ނުކުތާއަކީ މައިންބަފައިން ވަގުތު ދިނުން ވަރަށް މުހިއްމޭ ދަރިންނަށް. ހަމަ ވަރަށް މުހިއްމު ވާހަކަކޮޅެއް ތި ފާހަގަކުރަނީ. މި ޕްރޮގްރާމްގެ މަގްސަދަކީ ވެސް ހަމަ އާއިލީ ގުޅުންތައް ބަދަހި ކުރުމަށްޓަކާ ކުރެވޭނެ މި ކަންތައްތަކާ ގުޅޭގޮތުން ހަމަ ކޮންމެސް ވަރަކަށް މައުލޫމާތު ހިއްސާކޮށްލުން. މި އާއިލީ ގުޅުމުގެ ވާހަކަ ދައްކާއިރުގަ އަޅުމެން މި ދިމާވާ މައްސަލަތަކުގެ ވާހަކަ ވެސް އެބަ ދައްކަން ޖެހޭ. އޭރުން އެ މަގުން ހައްލަކާ ދިމާލަށް އަޅުމެންނަށް މަސައްކަތް ކުރެވޭނެ. ކިހިނެއްތޯ މި ވުޒާރާއަށް ވެސް އަދި ހަމަ މި އެފްޕީއޭ ބަލާލާއިރު ވެސް ކޮންކަހަލަ މައްސަލަތަކެއްތޯ އާއިލީ މައްސަލަތަކުގެ ގޮތުގަ އާއްމު ގޮތެއްގަ ހަމަ ގިނައިން މި ހުށައެޅެނީ؟ މި އަޅުމެން މިނިސްޓްރީގެ ފަރާތުން މިހާރު އެކުލަވާލެވިފަވާ ވަރަށް ފަސޭހައިން އަޅުމެންނަށް އެކި އެކި މައްސަލަތައް ރިޕޯޓް ކުރެވޭނެ ޕްރޮޓޮކޯލްސްތައް އެކުލަވާލާ އަޅުމެން މި މަސައްކަތް ކުރަމުން ގެންދަނީ. އެގޮތުން 2024 ވަނަ އަހަރުގެ ތަފާތު ހިސާބުތަކަށް އަޅުމެން ބަލާއިރު، މިނިސްޓްރީއަށް މި ކުޑަކުދިންނާ ގުޅޭގޮތުން، ކުޑަކުދިންނަށް ކުރާ އެކި ބާވަތުގެ އަނިޔާ ގުޅޭގޮތުން އަޅުމެންނަށް 2050އަށްވުރެ ގިނަ މައްސަލަތައް ހުށައެޅިފައި. ދެން މީގެ ތެރެއިން ވެސް އަޅުމެންނަށް މި ހުށައެޅޭ ހުރިހާ މައްސަލަތަކަކީ ވެސް އަޅުމެންގެ މިނިސްޓްރީގެ އެކި އެކި މަސައްކަތުގެ ދާއިރާއާ ގުޅުންހުރި ގާނޫނުތަކުން އަޅުމެން އެ ފަރާތްތަކަށް އެ ފޯރުކޮށްދޭން ޖެހޭ ހައްގުތަކަކުން މަހުރޫމްވެގެން ކަށަވަރު ނުކުރެވިގެން ހުށައެޅޭ މައްސަލަތައް ވީމަ އަޅުމެން މިނިސްޓްރީގަ މި އަމަލު ކުރަމުންދާ އުސޫލަކީ ވެސް ހުށައެޅޭ ކޮންމެ މައްސަލައެއް ވެސް އެ މައްސަލައަކީ އަޅުމެން މިނިސްޓްރީގެ އިހްތިސާސް ތެރެއިން ބަލަން ޖެހޭ ކަމެއްތޯ ބެލުމަށް ފަހު، ކޭސް ކޯޑިންގެ ތެރެއިން އަޅުމެން މި އަމަލު ކުރަމުން މި ގެންދަނީ މިފަދަ މައްސަލަތަކުގަ މަސައްކަތް ކުރާނެ ގޮތް. އެގޮތުން އެކު ޖުމްލަ މި ދެންނެވި 2050 މައްސަލައިގެ ތެރެއިން އަޅުމެންނަށް ފާހަގަކުރެވިފަ އެބަވޭ 359 މައްސަލައެއް އާއިލީ މައްސަލަތަކުގެ ގޮތުގަ އިނގޭތޯ. މި ދެންނެވި މައްސަލަތަކުގެ ތެރެއިން ވެސް އަޅުމެން އޭތި ބަލާލާއިރު ހަމަ ގިނައިން މި ފާހަގަކުރެވިފަ ހުންނަނީ ކުދިން ބެލުމުގަ އެ ދިމާވާ، ނޫނީ ކުދިން ތަރުބިޔަތު ކުރުމުގަ އެ ދިމާވެފަ ހުންނަ މައްސަލަތަކާ އަދި އޭގެ އިތުރުން މައިންބަފައިންގެ ކައިވެނި ރޫޅުމާ ގުޅިގެން ދެން މި އަންނަ އަނެއް އިޖްތިމާޢީ މައްސަލަޔަކީ ކުދިންގެ ހަޟާނަތާ ގުޅޭ ގޮތުން އެ އަންނަ މައްސަލަތައް. އެހެންވީމަ ކުދިންގެ ހަޟާނަތާ ގުޅުން ހުރި މައްސަލަތައް ވެސް އަޅުމެންނަށް ހުށައެޅިފަ އެބަހުރި. އަދި އެއާ އެކުއެކީގަ ކުދިންގެ ހަޟާނަތު ވަކި ގޮތަކަށް ނިންމި ކަމުގަ ވީ ނަމަވެސް، މައިންބަފައިންގެ ތެރެއިން އެކަކު ކައިރީގަ މި ދަރިން މި ޕްލޭސް ކުރަނީ. އަނެއް ފަރާތަށް ދަރިންނަށް ޒިޔާރަތް ކުރުމުގަ ވަކި ވަގުތުތަކެއް ކޯޓް މަރުހަލާ ތެރެއިން އެބަ ކަށަވަރު ކުރެވިގެންދޭ. އެހެން ނަމަވެސް، ބައެއް ފަހަރު މިފަދަ ކަންތައްތައް މި ތަންފީޒު ކުރުމުގަ ހުރަސްތަކެއް އެބަ ކުރިމަތިވޭ. އެގޮތުން ދަރިންނާ ބައްދަލު ނުވުމުގެ ސަބަބުން ވެސް އަޅުމެންނަށް ބައެއް މައްސަލަތައް ހުށައެޅިފަ ހުރިކަން އަޅު ފާހަގަކޮށްލަން ބޭނުންވޭ. ދެން އޭގެ އިތުރުން ކުޑަކުދިންގެ އެކި އެކި އިޖްތިމާޢީ ހެދިބޮޑުވުމާ ގުޅުން ހުރި ބައެއް މައްސަލަތައް ވެސް އަޅުމެންނަށް ހުށައެޅިފަ ހުރިކަން ފާހަގަކުރެވޭ. ދެން އަނެއް ކަންބޮޑުވުމަކީ އަޅުމެންގެ މައިންބަފައިން އިނގޭތޯ؟ އަޅުމެންގެ މައިންބަފައިންނަށް ދަރިން އަޅާ ނުލައިގެން އިހުމާލު ވެގެން ގިނަ މައްސަލަތަކެއް ހުށައެޅިފަ ފާހަގަކޮށްލަން ބޭނުންވޭ. ވޭތުވެދިޔަ 2024 ވަނަ އަހަރުގެ ތެރޭ އެގޮތުން އެކު ޖުމްލަ 40 މައްސަލައެއް އަޅުމެންނަށް ހުށައެޅިފަ ވާކަން ފާހަގަކޮށްލަން. ދެން ކުރިންވެސް ފާހަގަކުރިހެން މިދެންނެވިހެން ހަޟާނަތާ އިހުމާލާ އަދި އޭގެ އިތުރުން މައިންބަފައިން ނުބެލެހެއްޓުމާ ގުޅުން ހުރި މައްސަލަތަކެއް އަޅުމެންނަށް ޖުމްލަކޮށް އާއިލީ މައްސަލަތަކެއް ގޮތުގަ ފާހަގަކުރެވިފަ މިވަނީ. ދެން އޭގެ އިތުރުން ގެވެށި އަނިޔާ ގުޅުން ހުރި މައްސަލަތައް ވެސް އަޅުމެންނަށް މިދިޔަ 2024 ވަނަ އަހަރު ތެރޭގަ ގިނަ އަދަދަކަށް ހުށައެޅިފަ ހުރިކަން އަޅު ފާހަގަކޮށްލަން ބޭނުން. ޝުކުރިއްޔާ. ތިބޭފުޅުން ކޮންކަހަލަ މައްސަލަތަކެއްތޯ މި ހުށައެޅެނީ؟ އަޅުމެންގެ މެންޑޭޓަކީ ރާއްޖޭގެ ގެވެށި އަނިޔާގެ މައްސަލަތަކުގެ ތަފާސް ހިސާބު ބެލެހެއްޓުން. އެގޮތުން އަޅުމެން މި ޑިޕެންޑްވަނީ މިނިސްޓްރީއާ މި ހެލްތް ސެކްޓަރ އަދި ފުލުހުންގެ ފަރާތުން އަޅުމެންނަށް މި ލިބޭ ރިފަރަލްތަކަށް. ދެން ފާއިތުވި ފަސް އަހަރަށް ބަލާއިރު ޖުމްލަ ގޮތެއްގަ 650އާ 700އާ ދޭތެރޭގަ އަހަރަކު މައްސަލަ އަޅުމެންނަށް ހުށައެޅޭ. ދެން މިގޮތުން އެންމެ ގިނައިން ހުށައެޅިފަ މި ހުންނަނީ ނަފްސާނީ އަނިޔާ ނުވަތަ ބަހުގެ ހަމަލާގެ މައްސަލަތައްކަން ފާހަގަކުރެވޭ. ދެން ހަމަ އެއާ އެއްކޮށް ގެވެށި އަނިޔާގެ އަމަލެއް ގޮތުގަ ފާހަގަކޮށްފަ އެބަ އިނދޭ ކުދިން ކުރިމަތީގަ ގެވެށި އަނިޔާގެ އަމަލު ހިންގުން. ދެން މިކަމާ ގުޅިގެން ވެސް ކުޑަކުދިންނަށް އަނިޔާ ލިބިގެން ވެސް މައްސަލަ ހުށައެޅޭކަން އިތުރުވާކަން އަޅުމެންނަށް ފާހަގަކުރެވިފަވޭ. މި ޝިޔާމް، އަޅުމެންނަށް ދެން ފާހަގަކުރެވޭ އާއިލީ ގުޅުމުގެ ވާހަކަ ދައްކާއިރު ދެން މައިންބަފައިންނާ ދަރިންގެ ދެމެދުގަ އޮންނަ ގުޅުމެއް ހަމައެކަނި އާއިލީ ގުޅުމުގެ ގޮތުގަ މި އޮންނަނީ. އެހެންނަމަވެސް އެއަށްވުރެ ވަރަށް ފުޅާ ދާއިރާއެއްގަ އާއިލީ ގުޅުން އަޅުމެންނަށް މާނަ ކުރެވިދާނެ. ހަމަ ކޮބާތޯ މުޅި އާއިލާ ތެރޭގަ ކޮންކަހަލަ ގުޅުންތަކެއްތޯ މި ބަދަހި ކުރަން ޖެހެނީ ނޫނީ ކިހިނެއްތޯ އާއިލާއެއް އާއިލާއެއްގެ ގޮތުގަ ބައްޓަން ކުރެވި އަދި ހަމަ ދަރިންނަށްވެސް ނަމޫނާއަކަށް ވެގެން މި އުފާވެރި އާއިލާއެއް ބިނާކުރުމަށްޓަކާ ކިހިނެއްތޯ މި މަސައްކަތްތައް ކުރަން ޖެހެނީ؟ ޝުކުރިއްޔާ ޝަޒިޔާ. އަޅުގަނޑު މީގަ އެންމެ ފުރަތަމަ ފަށާނީ އަޅުގަނޑަކީ މިހާރު ކާފައެއް އިނގޭތޯ؟ އަޅުގަނޑު އެންމެ އުފާވެރި ވަގުތަކަށް ކޮންމެ ދުވަހަކުވެސް ލިބޭ ވަގުތަކީ އަޅުގަނޑު ކާފަ ދަރިފުޅު ގޮވައި ސްކޫލަށް ދާން ލިބޭ ވަގުތު. އެހެންވީމަ އަޅުގަނޑުމެން ދެމީހުންގެ ދެމެދުގަ ވަރަށް ރަނގަޅު ގުޅުމެއް ގާއިމްވެފަ އޮވޭ އިނގޭތޯ؟ މި އެ ހެނދުނު އެ އަޅުގަނޑު ދަރިފުޅު ގޭ ކައިރިއަށް ދިޔައިމަ އޭނަ ނިކުމެގެން ދުވެފަ އައިސް ބައްދާލާ ބައްދާލުމާ. އަޅުގަނޑުމެން ދެމީހުން އެކުގަ އަތު ހިފާލައިގެން ގޮސް ފެރީއަށް އަރައިގެން ފެރީގަ ތިބެގެން ވާހަކަ ކިޔަމުން ކުޅިވަރު ކުޅެމުން ސްކޫލަށް ދާ ދިޔުމާ. އިނގޭތޯ؟ މީ ކޮންމެ ކުއްޖަކަށް ވެސް ލިބެންޖެހޭ ފުރުސަތެއް. ކާފަޔާ މާމަޔާއެކު. މިސާލަކަށް އަޅުގަނޑުމެންގެ ތިބި ކާފަ މާމަ ދެކުދިން. އެ ދެކުދިން ހަފްތާ ބަންދުގަ އަންނާނެ އަޅުގަނޑުމެން ގެޔަށް. އެހެންވީމަ އަޅުގަނޑުމެންނާ އެއްކޮށް އުޅެ، އަޅުގަނޑުމެންނާ އެއްކޮށް ކަންކަން ކޮށް. ދެން ކޮންމެ ކުއްޖަކަށް ވެސް ކާފަ މާމަޔާ އެއްކޮށް ވީމަ މިވާ ގޮތަކީ މަންމަޔާ ބައްޕަޔާ އެއްކޮށް ނޯންނަ މިނިވަންކަން ލިބޭ. އެހެންވީމަ އަޅުގަނޑު އޮންނާނެ އަޅުގަނޑު ދަރިން ކައިރިވެސް ބުނެފަ. ބުނަން ވާހަކަ އަޅުގަނޑުމެން ގޭގަ އަޅުގަނޑުމެންގެ ގަވާއިދެއް ހިނގާނީ، ކަލޭމެން ގަވާއިދެއް ނޫން ހިނގާނީ. އެކަން ވާން ވެސް ޖެހޭ. އެހެންވީމަ ކާފަޔާ، މާމަޔާ، ބޮޑުބޭބެޔާ، ބޮޑުދައިތަޔާ މި އޮންނަ ގުޅުންތައް ކުދިންނަށް ލިބުން ވަރަށް މުހިންމު. އަޅުގަނޑު ހަނދާން ވޭ، އަޅުގަނޑުގެ ވެސް އެންމެ އުފާވެރި ހަނދާންތައް ހުރީ ކާފަ، މި އަޅުގަނޑުގެ ދެން ކާފަ ފެނުމުގެ ނަސީބެއް ނެތް. އަޅުގަނޑުގެ މުންނަޔާ، އަޅުގަނޑުގެ ބޮޑުދައިތަމެންނާ، ބޮޑުބޭބެމެންނާ އެއްކޮށް. އެ ހިފެހެއްޓުމެއް ނެތް ލޯބި ލިބެނީ އެމީހުންގެ ފަރާތުން. އެ ހިފެހެއްޓުމެއް ނެތް ލޯތްބަކީ އެއީ ވަރަށް މުހިންމު އެއްޗެއް. މީހަކު ބޮޑުވެގެން އަންނައިރުގަ އޭގެ މައްޗަށް އެމީހާގެ ދިރިއުޅުން ބިނާ ކުރަން އަސްލުގަ ނުފެނުނަސް އެ ލޯތްބަކީ ވަރަށް، ވަރަށް މުހިންމު އެއްޗެއް. އިނގޭތޯ؟ ދެން ވޯލްޑް ހެޕިނެސް ރިޕޯޓުގެ އެންމެ ފަހުގެ ރިޕޯޓަށް ބެއްލެވިކަމުގަސް ފެނިވަޑައިގަންނަވާނެ. އެކުގެ ކެއުމަކީ މީހުންގެ އުފާވެރިކަމަށް ވަރަށް، ވަރަށް ބޮޑު އަސަރެއް، ހެޔޮ އަސަރެއް ކުރާ ކަމެއް. އިނގޭތޯ؟ އެހެންވީމަ، ދުވާލަކު އެއްފަހަރު އާއިލާގެ އެންމެން އެއްކޮށް ކެވޭތޯ ބެލުން. ހަފްތާއަކު އެއްފަހަރު އާއިލާގެ އެންމެން އެއްކޮށް ކޮންމެސް ކަމެއް ކުރެވޭތޯ ބެލުން. އަޅުގަނޑު މި ފަހުން ވާހަކަ ދެއްކި ބޭފުޅުންގެ ތެރޭގަ އެއްބޭފުޅަކު ވަރަށް ރަނގަޅު މިސާލެއް އެއީ އިނގޭތޯ. ހާޝިމް އެއީ އަނެއް ހެޕިނެސް ކޯޗް، އަނެއް ހެލްތް ޕްރޮފެޝަނަލް ޔޫނިއަންގެ ރައީސް އިނގޭތޯ. ވިދާޅުވި މިހާރު ތިމަންނަމެން އަނބިކަނބަލުންނާ ދެބޭފުޅުން ރޭގަނޑު އެއްކަލަ ވަރަށް މަސައްކަތު ގޮތަށް އުޅުއްވާ ގެޔަށް ވަޑައި ދެމީހުން އެއްކޮށް މަސްރޮއްޓެއް ފިހެލާ، މި އެއްޗެއް ކައްކާލާ، ކާލާ. ދެން ހަމަ އެގޮތަށް ހަފްތާ ބަންދުގަ މި ވިލިމާލެ ގޮސް މޫދަށް އެރިލާ، އެއްޗެއް ކައްކާލާ. މީ އާއިލީ ގުޅުންތައް ބަދަހިކުރުމުގެ ވަރަށް މުހިންމު މިސާލެއް. އިނގޭތޯ؟ ހަމަ އެގޮތަށް ވިދާޅުވި ހާޝިމްގެ ބައްޕަޔާ މަންމަ ވަރަށް ސަކަރާތް ޖައްސާނެ ވިދާޅުވި. ވަރަށް ސަމާސާކޮށް ހައްދަވާނެ. މިހާރު ކޮންމެސް ދުވަހަކުވެސް އެއްކަލަ ކޮންމެސް ވާހަކައެއްގެ ތެރެއިން މަންމަ ކުޑަކޮށް ހިތްހަމަނުޖެހުނީމަ، ބައްޕަ މަންމަގެ ނަން ލައިގެން ޅެމެއް ހަދާފަ ކިޔާލީމަ ދެން ބޮޑު އުފަލަކަށް މުޅި ގޭތެރެ އުފާވެރިކޮށް. އެހެމަ ހަމަ މިދެންނެވި ވޯލްޑް ހެޕިނެސް ރިޕޯޓުން ވެސް ދައްކާ ގޮތުން އެކުގަ އަޅުގަނޑުމެން އެކުގަ މިކަލަ ލޯބި ވަށައިގެން އޮންނަ ލޯތްބާ އެއްކޮށް ކުލުނާ އެއްކޮށް އަޅުގަނޑުމެން އެ ހޭދަކުރާ ވަގުތު އެއީ ދެންމެ ހަމަ އަކްރަމް ވެސް އައިޝާ ވެސް ވިދާޅުވި މައްސަލަތަކަށް އަޅުގަނޑުމެން ނުގޮސް ވާން އޮތް މަގަކީ އެއީ. ޕްރިވެންޝަންއަކީ ލޯބި. އިނގޭތޯ؟ މި އެމެރިކާގެ ސަރޖަން ޖެނެރަލްއަކު ވިދާޅުވެފަ އިންނާނެ، ތިމަންނަގެ ހަޔާތުގަ ތިމަންނަ ދުވަހަކުވެސް ޕްރިސްކްރިޕްޝަނެއްގެ ބޭހެއް ނުލިބޭ ލޯބިހާ ވަރުގަދަ. އިނގޭތޯ؟ There's nothing as powerful as love. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ތެރެއިން އުފަންކޮށްފަ، ވަރުގަދަކޮށްފަ، ހުރިހާ ކަމެއް ކުރަންޖެހޭ އެއްޗަކީ ލޯބި. ލޯބި މަދުވެގެން އަޅުގަނޑުމެންގެ ތެރޭގަ އުފަންވާ މައްސަލަތައް އުފަންވަނީ. އަދި މި ވުޒާރާގެ ފަރާތުން ވެސް ހަމަ ތަފާތު އެކި ޕްރޮގްރާމްތައް އެބަ ހިންގާ މި އާއިލީ ގުޅުންތައް ބަދަހިކުރުމާ އޮންނަ ތި ފާހަގަކުރެއްވި ގޮތަށް ހަމަ އާއިލީ ލޯބި އިތުރުކުރުމަށްޓަކާ ނޫނީ އެއްތަނަކަށް އެންމެން އެއްވެގެން މި އެކި ކަހަލަ ހަރަކާތްތައް ހިންގުމާ، މި ކަހަލަ ވަރަށް ގިނަ ކަންތައްތަކެއް ރާވާ ހިންގުމުގެ މަސައްކަތް އެބަ ކުރާ. ކޮން ކަހަލަ މި މަސައްކަތްތަކެއްތޯ މައިގަނޑު ގޮތެއްގަ މި ރާވާ ހިންގަނީ؟ ދެން ހަމައެކަނި މާލެ ސަރަހައްދަކު ނޫން އަތޮޅު ތެރެވެސް މީގެ ތެރޭގަ މި ހިމެނޭ. ހަމަ ކޮން ކަހަލަ ޕްރޮގްރާމްތަކެއްތޯ މި ހިމެނެނީ؟ މި ޝިހާބް ވެސް އެ ފާހަގަ ކުރެއްވިހެން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި އަޅުމެންނަށް އިޖްތިމާޢީ މައްސަލަތައް މަދުކުރެވޭނެ އެއް ސިޔާސަތަކީ އަޅުމެން ޕްރިވެންޝަންއަށް ފޯކަސް ކޮށްގެން މަސައްކަތްތަކެއް ކުރުން. އެހެންވީމަ އަޅުމެން ވުޒާރާގެ ވެސް މިހާރު އެންމެ ބޮޑު އަމާޒަކީ ޕްރިވެންޝަންއަށް ފޯކަސް ކޮށްގެން ގިނަގުނަ މަސައްކަތްތަކެއް ކުރުން. އެގޮތުން އަޅުމެން މިނިސްޓްރީގެ ފަރާތުން ޕްރޮގްރާމް ވެސް ފަށަމުން މި ފާހަގަކުރި ފަދައިން މި ހަތަރު ތީމެޓިކް އޭރިއާ ހާއްސަކޮށް އަންހެނުންނާ ކުޑަކުދިން އުމުރުން ދުވަސްވީ މީހުންނާ ނުކުޅެދުންތެރިކަން ފަރާތްތަކަށް އެބޭފުޅުންގެ ހައްގުތައް ކަށަވަރު ކުރެވޭނެ މުޖުތަމައެއް ބިނާ ކުރުމަށްޓަކާ އަޅުމެން މިހާރު ޕްރޮގްރާމްތަކެއް އެކުލަވާލާ ތަންފީޒު ކުރުމުގެ މަސައްކަތްތައް ފަށައިގެން އެބަ ކުރިއަށް ގެންދަން. އިނގޭތޯ؟ އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، އިބަމަ ޕްރޮގްރާމް. އިނގޭތޯ؟ އިބަމަ ޕްރޮގްރާމާ ގުޅޭ މައުލޫމާތުތައް އަޅުމެންނަށް މި ތަފާތު އެކި ފޯރަމްތަކުގަވެސް ގެނެސްދެވިފަ ވާނެ. އެމަ އިބަމަ ޕްރޮގްރާމް އިޖްތިމާޢީ ބަދަހި މަދަދުވެރިން އަޅުމެން ދިގު ގޮތުން މި ކިޔަނީ. އިޖްތިމާޢީ ބަދަހި މަދަދުވެރިން މި ޕްރޮގްރާމްގެ އެންމެ މުހިއްމު އެއް ބޭނުމަކީ، އަޅުމެންގެ މުޖްތަމަޢުގެ ތެރޭގަ ހަވާސާ ވެފަ ތިބި ފަރާތްތައް ކުރީބައިގަ ދެނެގަނެ، އެހީތެރިކަން ބޭނުންވެފަ ތިބި އާއިލާތައް ކުރީބައިގަ ދެނެގަނެ، އެ ފަރާތްތަކުގެ އިޖްތިމާޢީ ހާލަތު ނާޒުކު ހާލަތަކަށް ދިއުމުގެ ކުރިން ވަށާޖެހޭ ގޮތެއްގަ އަޅުމެންގެ އިޖްތިމާޢީ ރައްކާތެރިކަން ފޯރުކޮށްދިނުމުގެ ޒިންމާ މަތިކުރެވިފަހުރި ދައުލަތުގެ ހުރިހާ މުއައްސަސާތަކެއް ގުޅިގެން މަސައްކަތްކޮށް ދެނެގަނެ އެފަރާތްތަކަށް އަޅުމެންގެ އިޖްތިމާޢީ ރައްކާތެރިކަން ފޯރުކޮށްދޭ ވިއުގާގެ ތެރެއިން ހުރި އެކިއެކި އެހީތަކަށް މަގުފަހިކޮށްދިނުމަށްޓަކައި ކުރަންޖެހޭ މަސައްކަތްތައް ކުރުން. އެމަ މި ޕްރޮގްރާމް ވެސް އަޅުމެން އިރާދަކުރެއްވިއްޔާމު ރާއްޖޭގެ ގިނަ އަތޮޅެއްގަ މިހާރު މިވަނީ ތަންފީޒު ކުރެވިފަ. އެމަ އެ މަސައްކަތްތައް ވެސް ހަމަ އެބަ ކުރިއަށްދޭ. ދެން އޭގެ އިތުރުން އަޅުމެންގެ ވުޒާރާގެ ފަރާތުން ހާލު ކިހިނެއްގެ ނަމުގަ ޕްރޮގްރާމެއް އެބަ ކުރިއަށް ގެންދަން. އިނގޭތޯ؟ ހާލު ކިހިނެއްގެ ޕްރޮގްރާމްގެ މައިގަނޑު އަމާޒަކީ ދިވެހިރާއްޖޭގަ މީހުން ދިރިއުޅެމުންދާ ކޮންމެ ގޭބިސީއަކަށް ޒިޔާރަތްކޮށްގެން އެ ގޭބިސީގަ އުޅޭ ފަރާތްތަކުގެ ހާލަތު ދެނެގަނެ އެ ފަރާތްތަކަށް ބޭނުންވާ އެހީތެރިކަން ހޯދާ، އެ ފަރާތްތަކަށް އިމީޑިއެޓްލީ އެހީތެރިކަން ބޭނުންވާ ކަމުގަ ވާނަމަ ދައުލަތުގެ އެކިއެކި އިދާރާތައް މެދުވެރިކޮށް، އަދި ނިޒާމްގެ ތެރެއިން އެ ދެވޭނެ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ މަސައްކަތްތައް ކުރުން. ދެން އިޖްތިމާޢީ އާއިލީ ތަރައްގީއާ ބެހޭ ވުޒާރާގެ މަސައްކަތްތަކުގަ އަޅުމެން ވާހަކަ ދައްކަމުން ދާއިރު، ހާއްސަކޮށް އާއިލީ ތަރައްގީގެ ވާހަކަ ދައްކަމުން ދާއިރު، އެ ކުދިންނަށް ހަޔާތުގަ ދިމާވާ ތަފާތު އެކި ސަބަބުތަކާ ހުރެ، އާއިލީ ވެއްޓެއްގަ އުޅުމުގެ ފުރުސަތު ނުލިބޭ ކުދިންތަކެއް ދައުލަތުގެ ބެލުމުގެ ދަށުން އަޅުމެން ބަލަހައްޓަމުން އެބަ ގެންދަން. ދެން ދުނިޔޭގެ ހެދިފަ ހުރި އެކި އެކި ދިރާސާތަކުން ވެސް ދައްކާ ގޮތުގަ މިފަދަ ވެއްޓެއްގަ ދިރިއުޅެމުންދާ ކުދިންނަށް އެ ކުދިންގެ ހެދިބޮޑުވުމުގެ މަރުހަލާ ކަޑައްތު ކުރަމުން ދާއިރު، އާއްމު މުޖުތަމައެއްގަ ނުވަތަ އާއްމު އާއިލާތަކުގަ މިއުޅޭ ކުދިންނާ އަޅާ ބަލާއިރު، އެންމެ ހިތްހަމަޖެހޭ ދިރިއުޅުމެއް ނޫން ވޭތުކުރަމުން ގެންދަނީ. އެހެން އަޅުމެން މިނިސްޓްރީގެ އެންމެ މުހިއްމު އެއް ސިޔާސަތު އެއީ، މިދެންނެވި ކުދިންނަށް އާއިލީ ވެއްޓެއްގަ ދިރިއުޅުމުގެ ފުރުސަތު މަގުފަހި ކުރުން. އެހެން އެކަމަށް ބޭނުންވާ ހުރިހާ ސިޔާސަތުތަކެއް އެކުލަވާލާ، ކޮންމެ ކުއްޖަކަށް އާއިލާގެ ނަމުގަ ޕްރޮގްރާމެއް އަޅުމެން މިހާރު ވާނީ އިމްޕްލިމެންޓް ކުރުމުގެ މަސައްކަތްތައް ފަށާފަ. އެހެން މި ޕްރޮގްރާމުގެ ތެރެއިން ދައުލަތުގެ ބެލުމުގެ ދަށުގަ ދިރިއުޅެމުންދާ ކުއްޖެއްގެ ގާނޫނީ ބެލެނިވެރިކަން ހޯދަން ބޭނުންވާ ފަރާތްތަކަށް މިނިސްޓްރީއަށް އެޕްލައި ކޮށްގެން، އެ ކުއްޖެއްގެ ގާނޫނީ ބެލެނިވެރިކަމުގެ ފުރުސަތު އެބަ ފަހިވެގެންދޭ. ދެން އޭގެ އިތުރުން އުފާވެރި ރާސްތާގެ ނަމުގަ އަޅުމެން މިހާރު ޕްރޮގްރާމެއް ތަންފީޒު ކުރުމުގެ މަސައްކަތްތައް އެބަ ކުރިއަށް ގެންދަން. އުފާވެރި ރާސްތާ މި ޕްރޮގްރާމްގެ މައިގަނޑު މަޤްޞަދަކީ އުމުރުން ދުވަސްވީ ފަރާތްތަކަށް އުފާވެރި މާހައުލެއްގަ އެންމެން އެކުގަ ތިބެގެން އެ ފަރާތްތަކުގެ ދިރިއުޅުމުގަ އެ ފަރާތްތައް ތަޖުރިބާ ކުރި ހުރި ކަންކަން ހިއްސާކޮށް، އުފާވެރި މާހައުލެއްގެ އެންމެން ވަގުތުކޮޅެއް ހޭދަކުރުމުގެ ފުރުސަތުތައް އެ ފަރާތްތަކަށް ފޯރުކޮށްދިނުން. ދެން އެއާ އެކުއެކީގަ އަޅުމެންގެ ވުޒާރާގެ ފަރާތުން ކުރިއަށް ގެންދާ އެންމެ މުހިއްމު އެއް މަސައްކަތަކީ، ހާއްސަކޮށް މި ހަވާސާވެފަ މިތިބި ފަރާތްތައް ހުރި ނުކުޅެދުންތެރިކަމެއްގެ ސަބަބުން ވިޔަސް ޖިސްމާނީ އަދި ނަފްސާނީ ނުކުޅެދުންތެރިކަމުގެ ސަބަބުން ވެސް ހަވާސާވެ ތިބި ފަރާތްތަކަށް ބާރުވެރި ކުރުވާ އެ ފަރާތްތަކަށް ސަރުކާރުގެ އެކިއެކި އިދާރާތަކާ އަދި އަމިއްލަ ޖަމިއްޔާތަކާ ގުޅިގެން ވަޒީފާގެ ފުރުސަތު ފަހިކޮށްދިނުމަށްޓަކާ އެ ކުރަންޖެހޭ މަސައްކަތްތައް ކުރުން. އެހެން އެ ފަރާތްތަކަށް ވަޒީފާގެ ފުރުސަތު ފަހިކޮށްދިނުމަށްޓަކާވެސް މިނިސްޓްރީގެ ފަރާތުން ގިނަގުނަ މަސައްކަތްތަކެއް މިހާރު ކުރަމުންދާކަން އަޅު ފާހަގަކޮށްލަން. ކޮބާތޯ މި އެފްޕީއޭން ކޮންކަހަލަ މަސައްކަތްތަކެއް ހަމަ ވަރަށް ކުރުކޮށް މި އަދި ހަމަ އޭގެ އިތުރަށް މައްސަލަތައް ހުށަހެޅުމުގެ ކޮންކަހަލަ މެކޭނިޒަމެއްތޯ މި އޮންނަނީ؟ އޮތޯރިޓީގެ ފަރާތުން ހެލްދީ ރިލޭޝަންޝިޕްސްގެ ނަމުގަ ޒުވާނުންނަށް އަމާޒުކޮށްގެން ހޭލުންތެރިކުރުމުގެ ޕްރޮގްރާމްތަކެއް ހިންގާފަވާނެ. ދެން މި ޕްރޮގްރާމްގެ އެންމެ މުހިއްމު އެއް މަގްސަދަކީ ޒުވާނުން ކައިވެންޏަށް ދިއުމުގެ ކުރިން ހެލްދީ ރިލޭޝަންޝިޕްސްއެއްގަ ހުންނާނީ ކޮންކަހަލަ ކަންކަމެއްތޯ މި ހޭލުންތެރި ކުރުވުން. ދެން ހަމަ އެއާ އެއްކޮށް މިއަހަރު ޔުނިސެފްއާ ގުޅިގެން ކުޑަކުދިންނަށް ހާއްސަ ޕްރޮގްރާމްތަކެއް އަތޮޅު ތެރޭގަ ހިންގަން ނިންމިފަވާނެ. ދެން ރިޕޯޓިންއަށް ބަލާލާއިރުގަ ގެވެށި އަނިޔާގެ މައްސަލައެއް ހިނގަމުން ދާނަމަ އަޅުމެން މި ދޭން ބޭނުންވާ މެސެޖަކީ ފުލުހުންނަށް ވަގުތުން ރިޕޯޓް ކުރާށޭ، އެ މައްސަލައެއް ހިނގަމުން ދާ ކަމުގަ ވާނަމަ. ދެން އެއާ ގުޅިގެން ހަމަ އިތުރު މައުލޫމާތެއް ހޯދަން ބޭނުންވާނަމަ ނޫނީ އެހީތެރިކަން ހޯދުމަށް ކޮންކަހަލަ މަގެއްތޯ އޮތީ، މި މައުލޫމާތު ހޯދަން ބޭނުންވާނަމަ 121އަށް ގުޅައިގެން އެ މައުލޫމާތު ހޯދާށޭ. މި ފަހު ސުވާލެއް ގޮތަށް އަޅުގަނޑު ހަމަ އަދި ޝިހާބަށް ޖެހިލާނަން. މި އަން ފާހަގަކުރެވޭ އާއިލީ ގުޅުމުގެ ތެރެއަށް ބަލާލާއިރުގަ ދަރިން މައިންބަފައިންނަށް އަދާކޮށްދޭން ޖެހޭ މި ވާޖިބަކީ އަޅުމެން ހަމަ ވާހަކަ ދައްކަން ޖެހޭ ކަމެއް. މި ބައެއް ކުދިން ހަމަ މި ވަކި އުމުރަކަށް ދިޔައިމަ ދެން މައިންބަފައިންނާ މި އޮންނަ ގުޅުން ކެނޑުން މި ހަމަ ވަރަށް ހިތާމަވެރި ކަންތައްތައް ވެސް ވަރަށް ހިތްދަތިވާ ހާލަތްތައް ވެސް އެބަ ކުރިމަތި. ހަމަ ކޮބާތޯ ދަރިން މައިންބަފައިންގެ މައްޗަށް އަދާކޮށްދޭން ޖެހޭ މި ވާޖިބުތަކަކީ؟ ދެން ދަރިން މައިންބަފައިންގެ މައްޗަށް އަދާކޮށްދޭން ޖެހޭ ވާޖިބުތަކު އޮތީ ހަމަ އުފްވެސް ނުބުނާށޭ ކިޔާފަ. އަޅުގަނޑުމެންގެ މި އަނެއް އަޅުގަނޑުމެންނަށް އަންގަވާފަ އޮތީ ދެއްތޯ. އެހެންވީމަ އެމީހުންނަށް އަޅާލުމާ، ލޯބިދިނުމާ، އެމީހުންނަށް މައްޗަށް ވަރަށް ބޮޑު ޒިންމާތަކެއް އެބައޮތް. އަޅުގަނޑުމެންގެ މައިންބަފައިން ބޮޑެތި ދުވަސްވީމަ އަޅުގަނޑުމެންގެ ޒިންމާއެއް އެމީހުން ބެލުމަކީ ދެއްތޯ. ހަމަ އެއާއެކު އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ ވާހަކައެއް، ދަރިން ދަސްކުރަނީ މައިންބަފައިން ގާތުންނޭ. އެހެންވީމަ، މައިންބަފައިން ދަރިންނަށް ވަގުތު ދީ، މައިންބަފައިން ދަރިންނަށް ލޯބި ދީ، މައިންބަފައިން ދަރިންނަށް އަޅާލި ކަމުގަ ވާ ނަމަ، އެ ދަރިން މައިންބަފައިންނަށް ވެސް އަޅާލާނެ، ލޯބިވެސް ދޭނެ، ވަގުތުވެސް ދޭނެ. ދެއްތޯ؟ މި އަޅުގަނޑުމެންގެ މި ހަމަ މި މައުޟޫގަ ވަރަށް މުހިއްމު ހަމަ މިއާ ގުޅޭ ވާހަކައެއް ދަންނަވާލާނަން. އެއްކަމަކީ، ވަޒީފާއެއް އަދާ ކުރާއިރު، މައިންބަފައިން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް، ވަޒީފާއެއް އަދާ ކުރާއިރުގަ ތިމަންނަގެ ވަޒީފާ ނޫންކަން ތިމަންނަ އުމުރުން ދުވަސްވީމަ ތިމަންނަ ބަލާނީ. އަޅުގަނޑުމެންގެ ވަޒީފާ ނާންނާނެ، އަޅުގަނޑުމެން ބަލާކަށް، އަޅުގަނޑުމެން މި އެނދުމަތީގަ އޮށޯންނަން ޖެހޭ ދުވަހު އަޅުގަނޑުމެންގެ ދަރިން އަންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ސަމާލުކަން ދޭންވީ ކަމަކީ، އަޅުގަނޑުމެންގެ ވަޒީފާއަށް ވުރެ، އަޅުގަނޑުމެން މީހަކަށް ކޮށްދޭން ޖެހޭ ކަމަކަށް ވުރެ، އަޅުގަނޑުމެންގެ ދަރިންނަށް އިސްކަން ދިނުން. ދަރިންނަށް އިސްކަން ދިނީމަ ދެންމެ ޝަޒިޔާ ތި ވިދާޅުވި ވާހަކަ ނާންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ބިނާކުރަންވީ ދަރިންނަށް އިސްކަންދޭ މުޖްތަމަޢެއް، އަދި ދަރިންނަށް އިސްކަން ދިނުމަށް ޖާގަދޭ މުޖްތަމަޢެއް. ވަޒީފާ ދޭ ފަރާތްތަކުން ވެސް މި ދަރިން ތިބި މީހުންނަށް އެމީހުންގެ ދަރިންނަށް ވަގުތު ދިނުމަށް މިހާރު އެކަ އެމްޕްލޯޔަރު ތިމަންނަޔަށް 8 ގަޑިއިރު ދޭން ޖެހޭނެ ކަމަށް ގަބޫލުކުރާ ފަދައިން، ޝަޒިޔާގެ ދަރިފުޅަށް ވެސް ޝަޒިޔާ ދުވާލަކު ގަޑިއެއްހާއިރު ދޭން ޖެހޭ ކަމަށް ޝަޒިޔާގެ އެމްޕްލޯޔަރު ގަބޫލުކުރަން ޖެހޭ. އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއީ އަސްލު އަޅުގަނޑު ދައްކަންވީ ވާހަކަޔަކީ، ދަރިން މައިންބަފައިންނަށް އަޅާނުލާ ވާހަކައެއް ނޫން، މައިންބަފައިން ދަރިންނަށް އަޅާލުން ވަގުތު ދިނުމުގެ ވާހަކަ. ހަމަ ވަރަށް މުހިއްމު ޕޮއިންޓެއް ތި ފާހަގަކުރެއްވީ. އަޅުމެން މައުޟޫއަށް ވަރަށް ގިނަ ވާހަކަ ދެއްކިދާނެ. އެހެންނަމަވެސް އަޅުމެން ވަގުތު އޮތްގޮތުން މިހިސާބުން ޕްރޮގްރާމް ނިންމާލަން މިޖެހެނީ. ތިންބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންގެ ހަމަ މި ހާއްސަ ދުވަހުގެ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގެން ހަމަ ހިއްސާކޮށްލެއްވި މައުލޫމާތުކޮޅަށްޓަކާ. ޝުކުރިއްޔާ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިން ޚާއްޞަ ޕްރޮގްރާމަކީ ބައިނަލްއަޤްވާމީ އާއިލާތަކުގެ ދުވަސް ފާހަގަކުރުމަށްޓަކާ މި ގެނެސްދިން ޚާއްޞަ ޕްރޮގްރާމެއް. އެގޮތުން ހަމަ އާއިލީ މައްސަލަތަކަށް ބަލާލުމުގެ އިތުރުން އަޅުމެންގެ މި ޕްރޮގްރާމްގެ އެންމެ ހާއްސަ އިސްކަމެއް މިދިނީ އާއިލީ ގުޅުންތައް ދެމެހެއްޓުމަށްޓަކާ މި ކުރެވިދާނެ މަސައްކަތްތަކާ ގުޅޭގޮތުން. އުއްމީދުކުރަން ހަމަ ވަރަށް އަގުހުރި މައުލޫމާތުކޮޅެއް މި ޕްރޮގްރާމް މެދުވެރިކޮށް ބެލުންތެރިންނަށް ލިބުނު ކަމަށް. ޕްރޮގްރާމް ބެއްލެވި އެންމެހާ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. ވަރަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.